니민이 언니 요즘 몸이 많이 좋아졌어요. 그 얼굴도 언니? 真的下属舒华了。艾德日前试出 SBS 歌谣大战的舞台花絮，倩倩因为身体不适的舒华和 미니也满血回归。 그러니까 제가 이걸 뺏으려고 했는데 슈아 씨가 이렇게 또 쓰고 계신 것 같아서 사이좋게 이렇게 양쪽에 같이 쓰게 됐습니다. 아이들 친한 사이. 아이들 친한 사이. 어때요? 저 오늘 좀 와해요? 오늘 목표 사람들 날 보고 와 할 수 있게. 슈아 그럼 난 너 봐봐. 그래. 그래요? 그래. 결국은 그래요? 그래. 아니 그거 말고. 뭐야? 어떤 거? 나 오늘 헤매 쓰는 와 하게 와. 하나, 둘, 셋. 와 너도 와. 엄마 다른 거 하자. 다른 거 없어 그냥 뭐 있는 그대로. 아 나도 먼저 기억 하나 해줘. 나 그 딱 여기 두 개 뭔가 그렇게 그 사슴처럼 너무 귀여워. 오케이 고정. 짠! 여러분 안녕하세요. 저는 여러분의 크리스마스 선물 미연입니다. 너 이리 와봐. 우리 커플이잖아. 아니 맞아. 아 커플이야. 딱 봐도 커플이야. 오늘 컨셉 뭐냐 이거? 나도 부른데 갑자기 껴는데. 잘 어울려. 근데 언니 왜 두 개 더 있어? 나 언니니까. 그래서 오늘 크리스마스를 네버버랑 이렇게 가까이서 함께 보낼 수 있어서 너무 좋아요. 가까워? 얼마나 가까워? 이렇게 가까워? 정신 차리다. 언니 오늘 화려하네. 너도 화려하네? 화려하네? 어디? 털 여자. 언니도 잘이지 않아? 니민이 언니 요즘 몸이 많이 좋아졌어요. 그 얼굴도 언니? 걱정하지 마시고 나도 많이 나아졌어요. 건강한 아이들 만날 수 있게 할게요. 成员们要好好保重身体，不要再让粉丝担心。而在 MBC 歌谣大祭典的后台，미니教育系泰语的模样真的是太好笑。 제가 요즘 우기한테 태국어를 알려주고 있는데 나 해볼게. 언니 야빠이킹 라우 카피미니. 네 무슨 뜻이냐면요 내일 미니 언니랑 술 먹으러 가고 싶다 라는 거예요. 처음 봐도 돼요? 왜 이렇게 키 커? 너가 작아서 그래. MBC 가요대전은 이렇게 한 해가 끝나는 날 같이 그 종을 치면서 새해 복 많이 받으세요. 귀여워.